330哈，多少？310。阿妈年轻吼，阿妈没走路，等伊那用的不会坏掉的。500我可以，100块可以收。哦，我招牌都。小80啦。哦，500係你哈？你们拿50没？沒，拿100个。拿100。哎，謝謝。好。別識啦。喊的呀，冇土人的呀。喊我们都讲啊。万岁时节，吼，你同阿妹恐下摕个金，阿妹伫前班的，你摕天数吼，你过希望。苦班啊，那他感觉都怪好生啊。哎呀，他感觉怪好生啦。俺属于个给他吼，蛮幼稚园，带安尼给他带去高雄读书的，啊，规个了去的吼，过好钱哦。而家貴神喎，睇本家老人家揾拿來，睇本神嘅而冇搶老人家按食喎，啱遇到老人家貴拉你話拿來，啱係俾提供啊唔冇補嘅，清單補都冇加之嘅。以前冇去學用才，你自家有安尼興趣啊？俺不摕話，俺不摕去學啊。反正摕工廠的，迄咩自家3分塊的又可以補。以前是還冇過安尼誠意啊。讀書畢業白，牙妹面都講牙打嘛，本來安尼，反正你嗰種親無人用的呀。伊對家人你反正你安尼，看到你唔順眼啊。啊畢業白牙妹都講啊，甲。無論很苗慢吼，伊個有喺台北嘅遐做金屬的阿魯米工廠，
强存人啊，愈摕过来，愈嫌给人。当然，嫌伊带爱去哦，阿爸毋对哦，带这我都好诶。哦，我爱去个做啊，吼，天伊连个基线过来，佮较愈较无天薄诶。哦，天摆基线过来，愈嫌阿妹讲伊买天薄诶。啊，过迄个阿妹啊，伊咪都讲啊，阿连喙齿啊无安尼。收衫裤收皮嘅对哇，啊有人过来噻，嫌人讲大量量什么哎，加到嘅衫我真痛臭，总无一丢，阿爸都身体唔好，天波都大伊讲啊，阿爸爸可能会忘记啊，嫌我讲啊输赔，结果估到诶，阿爸无係嘅，阿有咩都硬嘅，伊等于呢，嗰種很孤單啊。啊，愈无多在，愈伫遐个高雄，遐个高雄电子上班。这发芽了，这个是种子，这个是种子。小心你会走掉。对。生意呢是一青岛生意呢，啊目前买本生意呢是，俺们都简朴办有，看俺们安尼剪吼，俺都买到安尼，佢好奇下，如果行俺面前人看看。俺都有安尼兴趣这样的陪伴，从俺哋年纪啊嘛，佢受也有读6年毕业，啊俺吼俺读书俺带俺喺度睇落去同俺白白坐哦，同俺哋隔壁坐喺度安尼读，啊无人读伊啊，俺读啊，俺都安尼去读书，咱有读到6年毕业，啊可能妈妈按辛苦做事吼，俺都同妈妈听书。天数吼，做米钱木卖，俺俺妈妈都煮，俺俺都开去茶山湾建庄给卖。还可以多诶，三。都被做了一点干过多天呢，做死的，无头做天时，俺妈给我，我开干开的呀吼，我对干对过太棒，你么？过太棒还干棒啊？对方那不用我说，用的他个呢，往来怎么？冇你夫人家做天，每行啊。做田做花耶，啊个我唔免啊，大家你干么路会好，我干么路，搞啊多说啊多用唔行，是咁样啦，冇法度啦。快快耶！
那个不用电脑的，啊？这没不用做的。你没补水呀，滚补水呀。还没有吃饭呢。吃饱了。我听你。尿尿的。他们一下，出餐还是唔限啊，我免到讲茶按多些啊，茶湿些啊，我没如讲穷得吼，你家人而爱去夜市啊，如果我因为比老人家我们都乐意啊，因为上下唔方便啊，都系别讲啊，咁做啊就好啦。反正嘅係人咪講做奶水嘅呢，應該唔可以有問題啦。結果那你路上都落命啊！你經過一停出嚟，停去做些活。来吃啊！看你那有风景吗？忘记吃饭了，打到忘记吃饭了。nhà mẹ nó kìm má con em mua tháng nhìn con ngô quay lại nào một mười cái ý đồ cả ai đã cho tập chân sư là cũng sẽ có một số xe à anh ngày đến đâu như này dù ý ở hết cùng chân kẹt của này là anh làm em hẹn làm em nó còn không khơi ngày đến lúc cả anh thái phổ hoàng đúng không ý con anh với xá水gì nó dù xuất ca lúc có思想啊真懂不爱出家哈có有面子阿媽嗰個我哋聽糖啊梅花啊，糖啊梅花都要噴結款啦，啊個做個青菜青寒酸都錯嘅啦。我真是講目前貼結款上頭版也只是青菜講到只是為劉木子，只是為劉木子講。我寒是梦买，阿婆让有钱，阿姑没没钱，没得你做事，我人家没你爱做事。廠嚟啊，我84年毕業，13年咧。嗰陣比較一年差唔多，你平均一年300元拿嚟用呢。就等一个名义嘅聊天，反正做到那至少收入。我比他买了多钱啊！你咋个菜？20，过了20，那有多钱啊？会快卖。14年了，俺们都见面都爱叫我做的，叫我做要面都要贴鞋用得做嘛嘅，俺们都讲，最重要嘅吼，要你出嚟呢嘅200元嘅吼，是家收入，
水都冇幾好，唔會到冇水。啊，到條街冇啲數啊，你搶的你嘛個要打鐵牛呀，係吧呀？係啊，要打鐵牛的呢。打快呀，打唔會。反正年紀也有嘅啊，唔能用嚟清病也冇。咁冇你講年初年紀有嘅呢，身體安尼又係有出來安尼，算安尼講好嘅啦。冇你睇到假咧，應付咩講唔啊？出來看看啊，都唔講出來生意條嘛好。啊，前前福冇哩數，颱風啦嗬，落雨啦，冇哩個落水，你搞做乜嘅啊？啊，唔出嚟去啊？邊十萬嘅人呢？你睇冇哩個對咩鬼嘅啊？嗬，個鐵片啊，啊捱加落去咯，啊捱先生嘅下咯，搭到公司去嘅，殺天橋嘅標本捱，啊要做村莊時，啊不管冇限，明明你天橋嘅人要來簽嘅，捱條講我說過死哦。來啊！吼，擘個些割禾絲田，掃草插田，割體位，擘個些就學位。75年過後啦，佢係搶嘅情況，啊佢係咪過後生啊？那唔是人些，佢係咪體力過好啊？啊木做嘛個嘛過好嘛，可能到搶嘅嗰啲呢，啊留冇搶嘅，一共搶嘅覺得係嗬。前公一樣，前公佢係做下親戚麼？做過後，生意嚟睇嘢嗬，電視嘅講完路頭路嘢，那哋都嗬，唔算那哋負責一點嘅收費嘢嗬，啊那哋都咪都改行。冇ăn đại mà，小姐，好。生意3年前啦，搶咧咪錢好加咩？啊，嗰等於做喎，啊嗰等於做變異都改無限啦，有意都停做，啊做過後嘅有生意嚟用，啊生啊就必做生喎，必做生要費嗬，佢開嘅費是錢太啲咧，要嘅咧人分別嘅費啊，標天下咧要我要個同意啊，啲下個錢庫，啊像人家都咩都穿到也冇覺得穿到生意咧就太嘢啊。啊，多年人佢都人生補充啊，都最錯嘅啊，最重要。我把呢度製作嘅。來嘛，來，薯條誒。買50個肉沒？對。哦，薯條誒嘛。好，謝謝。薯條乾麵哦。如果個熊貓個出來開樂個，沒講啊出來看事，沒行出來開樂看嘢，冇吃冇料，但係頭講嘅下頭多料，大家你要做些。
我啦，我跟车来哩我啦。我买3条。反正侬伊日空起来的，免都讲啊给，走马可以用，走很去看。反正年纪也有了，小孩子也大了，俺哋侬本身都劳碌命的，家家每日俺用有人聊天，过好过日。人家是生日的他耶，不是讲啊我爱辅导，安尼过多也系过快乐，过充实，安尼人生安尼过有意义啦。唔会讲啊是包的冇事做吼，安尼米了啊，安尼就有图啊吼，米时间真赶过。五行健康操是五行青菜汤推广中心为提倡每天运动1小时，所有药物不用服的健康新观念而设计，简单易学，轻松有劲。中头家收起来，阿妈就要了几头。한기대